guys, నేను మీ మామూలు వెల్కమ్ టు మన ఛానల్, వెల్కమ్ టు అనదర్ బ్లాగ్ వీడియో. ఎట్లా అంతా బాగున్నా, నేనైతే సూపర్ ఉన్నా. సో యా, ఈ బ్లాగ్ ఏంటంటే ఎక్కువ లాగ్ ఏం చేయాలి తెలుసుకోలేదు. బ్లాగ్ ఏంటంటే మన వాషింగ్ మిషన్ అయితే తెచ్చినాం కదా, సామ్సంగ్ 6.5 kg ఫుల్లీ ఆటోమేటిక్ టాప్ లోడ్ వాషింగ్ మిషన్ అయితే తెచ్చినాం కదా. సో దాని ఇన్స్టాలేషన్ అయితే జరిగిందనమాట. ఇన్స్టాలేషన్ ఆల్మోస్ట్ నైట్ జరిగింది, 9 o'clock అంటే 8 అరౌండ్ ఆ టైంలో అయితే వచ్చినారనమాట. సో అంతా అయిపోయిన తర్వాత ఫ్రీ అయినాక ఒక 2-3 days అయిన తర్వాత నేను ఈ వీడియో అయితే చేయడం అయితే జరుగుతుందనమాట. సో దీని తర్వాత అంటే నేను మాట్లాడిన తర్వాత ఇన్స్టాలేషన్ వీడియో ఎట్లా ఇన్స్టాలేషన్ మొత్తం దాంట్లో రావడం అయితే జరిగింది. ఇన్స్టాలేషన్ అంటే జరిగింది, ఏంది పరిస్థితి అని మొత్తం అయితే చెప్పడం అయితే జరిగిందనమాట. సో గైస్, ఫస్ట్ ఆఫ్ ఆల్ ఎవరైతే వీడియో ఫస్ట్ చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, కామెంట్ చేయండి. ఛానల్ పేరు గుర్తుంది కదా, మారుతి బ్లాగ్స్. గంట కొడితే దిమ్మ తిరిగిపోతుంది. సో యా, రివ్యూ వీడియో కూడా చేస్తా ఖచ్చితంగా. ఇప్పటివరకు అయితే బాగుంది, ఇన్స్టాలేషన్ చేసిన తర్వాత చాలా బాగుంది. కొత్త కాబట్టి బాగానే ఉంటుంది. ఒక 2 months అయిన తర్వాత మళ్ళీ రివ్యూ వీడియో అయితే తప్పకుండా నేను చేస్తా. సో గాయ్స్, లేట్ చేయకుండా వీడియోకి అయితే వెళ్ళిపోతాం. చలో. బేరింగ్ అవుట్ కాకుండా మీకు లోడ్ వేసినప్పుడు బేరింగ్ అవుట్ కాకుండా సపోర్ట్ చేసే బ్రాకెట్ ఉంటుంది. ఓకే, ఆ సపోర్ట్ చేసుకొని ఉంటుంది. ఓకే, ఇది ర్యాక్ కవర్ ఇది. ఓకే, స్క్రూస్ వస్తాయి, ఇంకేమన్నా వస్తాయండి. ఓకే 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 స్క్రూస్ వస్తుంది, స్మాల్ సైజ్. ఓకే, లేకుండా ఉంటుంది. ఈ పైప్ డ్రైన్ పైప్ అండి. లాక్ ఉంటుంది, డ్రైన్ పైప్ లాక్. ఓకే, మూవ్ అవుతుంది కదా. ఓకే ఓకే, కాకుండా స్పిన్ పెట్టేసి. ఓకే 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 నార్మల్ ఉంటుందండి ఎప్పుడు. ఓకే, నార్మల్ అంటే ఎనీథింగ్ డైలీ వాష్ లాగా నార్మల్ వేసుకోవచ్చు. ఓకే, సైకిల్ ఇదండి, డిలే సైకిల్ సూపర్ క్లీన్ అంటే ఎక్కువ కాదు ఎక్కువ మురికి ఉండే కఫ్ కాడ ఎక్కువ మురికి ఉంటే సూపర్ క్లీన్ లో వేసుకోవచ్చు. ఓకే, క్విక్ వాష్ అంటే తక్కువ మురికి ఉన్న బట్టలు ఉంటే క్విక్ వాష్ లో పెట్టుకోవచ్చు. ఓకే, డెలికేట్ చిన్నపిల్లల బట్టలు అవి ఉంటే చిన్నపిల్లల బట్టలు వేసుకోవచ్చు. ఓకే, ఇది వైట్ షర్ట్లు ఎక్కువ ఉంటాయి చూడండి, కాదు ఎక్కువ మురికి వైట్ షర్ట్ లో తీసుకోవచ్చు. ఓకే, జీన్స్ ఏమైనా ఉంటే ఒక 5-10 జతలు ఉంటే జీన్స్ వేసుకోవచ్చు. 1-2 ఉంటే నార్మల్ వేసుకోవచ్చు. ఓకే, ఇది హెవీ సేవింగ్ అంటే శారీస్ ఉంటాయి చూడండి. అవును, శారీస్ ఎక్కువ ఉందంటే ఈ ఆప్షన్ వేసుకోవచ్చు. ఓకే, సేవింగ్ అయితే కరెంట్ సేవింగ్ అయితే మిషన్ ఎక్కువ రొటేషన్ కాదు. ఓకే, ఇది వర్షాకాలం రిన్స్ స్పిన్. రిన్స్ అంటే జాడించడం, స్పిన్ అంటే డ్రై చేయడం. ఇది వర్షాకాలం తడిసిన బట్టలు ఉంటాయి కదండి, తొందరగా స్పిన్ కావాలంటే స్పిన్ లో పెడితే 10 నిమిషాలు స్పిన్ అయిపోతుంది. ఓకే, ఇది టబ్ క్లీన్ వెరీ ఇంపార్టెంట్ అండి. సారీ, ఇది ఫర్ మంత్ ఒకసారి క్లీన్ చేయాలి. ఇట్లా అది పైన ఓకే, ఇట్లా ఉంటది అండి, లోపల క్యాబినెట్ ఉంది కదా. అది ఇప్పుడు ఈ మోడల్ లో న్యూ మోడల్ 23 మోడల్ డైమండ్ మోడల్ వచ్చింది. ఇది రావడం ఏమైందంటే మన కాళ్ళ కక్కడ మురికి అనేది పాక ఇట్లా క్యాబినెట్ లో అతుకుంటది ఇట్లా. ఇది టబ్ క్లీన్ ఆప్షన్ పెట్టి నెలకు వస్తాం ప్యాకెట్ వేయాలి. ఇట్లా 1 year వస్తుంది నాకు ఇది. ఓకే, మళ్ళీ దాంట్లో పెట్టేయాలా? దీంట్లో పెట్టాలి ఆప్షన్. ఇది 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 దేని వేయాలి?
ఇక్కడ అండి లిక్విడ్ వేస్తే సరిపోతుంది. అంతే అండి. లిక్విడ్ వేసిన తర్వాత టబ్ క్లీన్ పెట్టి ఇక్కడ వేయండి. లిక్విడ్ వేసిన తర్వాత స్టార్ట్ చేయండి. అంతే స్టార్ట్ బటన్. ఇది వెరీ ఇంపార్టెంట్ చూడండి. ఓకే. ఎందుకంటే డ్రమ్ అవుట్ కాకుండా ఉంటుంది మీకు. ఓకే. ఇప్పుడు అయిపోతే మళ్ళీ ఎక్కడ తెచ్చుకోవాలా? నేను తెచ్చేసాను అండి. అంతేనా? 1 ఇయర్కి అయిపోతాను. 1 ఇయర్లో మీకు 3 months కోసం మేము సర్వీస్ చేసేదానికి ఆన్లైన్ కాల్ చేస్తాను. అంటే డ్రమ్ క్లీన్ చేస్తారు ఇట్లా. అదే డ్రమ్ అనేది క్లీన్ అవుతుంటది. ఇట్లా ఉంటుంది చూడండి. ఇట్లా వస్తుంది యాసిడ్ లాగా. అంటే యాసిడ్ అదే మనం వేసుకుంటాం. ఎట్లయితే సింక్ పైపు ఖరాబ్ అయితే మనం ఎట్లా వేసుకుంటామో అంతే. ఓకే. ఓకే. టబ్ లాగా వస్తుంది. ఓకే. ఇది టబ్ క్లీన్ వెరీ ఇంపార్టెంట్ చూడండి. ఓకే. ఓకే. ఆఫ్ చేయండి. ఆన్ చేయండి. ఈ బ్లింకింగ్ అయితే ఒకటే వస్తుంది నార్మల్. డైలీ వాష్ కదండి. అవును. జీన్స్ కానీ ఫార్మల్ కానీ అన్నింటికి వస్తాయి. ఏమంటే దీంట్లో ఆప్షన్ పెట్టిన తర్వాత వాటర్ లెవెల్ పుష్ చేయండి. వాటర్ లెవెల్ 3 పుష్ చేయండి. 4 సారీ ఒక బకెట్ వచ్చింది. ఓకే. సింబల్ రాలేదు. సారీ. అదే మళ్ళీ పుష్ చేయండి. 3 మీద ఉండాలి ఎప్పుడు. ఓకే. వాటర్ లెవెల్ 3 ఉన్న తర్వాత స్టార్ట్ చేయండి. స్టార్ట్ చేద్దాం. రైట్. అంతే. మామూలు వస్తుందండి. రొటేషన్ అయిన తర్వాత ఒక 5 నిమిషాలు రొటేషన్ సెన్సార్ ఉంటాయి ఇవి. ఓకే. రొటేషన్ అయిన తర్వాత ఒక 5 నిమిషాలు ఈ రొటేషన్ కావాలి మొత్తం. ఇంకేం కావాలి? రొటేషన్ అంటే ఆఫ్ అయిన తర్వాత ఈ బ్లింకింగ్ టైం పడుతుంది. టైం పట్టప్పుడు వాటర్ తీసుకుంటుంది. ఓకే. ఇంకా కావాలి. అచ్చా. నార్మల్గా అయితేనేమో ఇంతకుముందు ఉన్న మెషిన్స్ అయితేనేమో డైరెక్ట్గా మనకు బోర్డు నిండి. అదే మనకి ఇంతకుముందు పాత మెషిన్స్ అయితేనేమో డైరెక్ట్గా తీసేసుకుంటుండే. ఇది ఒకసారి రొటేషన్ అయిన తర్వాత తీసుకుంటున్నట్టుంది. ఓకే. ఓకే. అదే షో కన్నా బట్టలు నానబెట్టడం ఎక్కువ. ఓకే. ఇది ఇంకా ఇది చైల్డ్ లాక్ ఉంటుంది. చైల్డ్ లాక్ సింబల్స్. సారీ, ఇది చైల్డ్. సారీ, ఈ చైల్డ్ లాక్ 2 పుష్ చేయండి. ఇక్కడ పెట్టుకొని 2 పుష్ చేస్తాం 3 నిమిషాల్లో. ఓకే. చైల్డ్ లాక్ పడిపోతుంది. ఏ బటన్స్ కూడా పని చేయకూడదు. మళ్ళీ అవి 2 బట్టలు వస్తేనే పని చేస్తాయి. మళ్ళీ 3 నిమిషాలు ఓపెన్ చేస్తే మళ్ళీ ఓపెన్ అవుతుంది. ఇది చైల్డ్ లాక్ సింబల్ లైన్ వచ్చిందండి. ఇక్కడ నుంచి ఇది. ఓకే. ఇప్పుడు ఇది ఆఫ్ చేయాలంటే తీసేయాలంటే ఇది ఒకటే సరిపోతుందా? పుష్. ఓకే. ఈ షోకి ఎందుకంటే ఎక్కువగా ముఖ్య బట్టలు తిరుపతి పెట్టుకుంటాం. అవును. ఎక్కువ ఒక 5 బట్టలు ఉంటే షోక్ లో పెట్టుకోవచ్చు. ఓకే. లేదంటే అవసరం లేదు. ఓకే. ఇది మాన్యువల్ గా మీకు 18 ఉంటుంది. ఓకే. పెట్టుకుంటే టైం పెట్టుకోవచ్చు. మాన్యువల్ గా అంటే వాష్ అదే వస్తుంటది. ఎంతసేపు అవుతుంది? 12 లో పెట్టుకోవచ్చు. ఇది 24, 30, 6, 12. ఇది 1 లో ఉండాలి. ఓకే. ఇది స్పిన్ లో ఉంటే డ్రై అవుతుందా? స్పిన్ లో ఉన్నప్పుడు 5 లో ఉండాలి. ఓకే. వాటర్ లెవెల్ 3 లో ఉండాలి. 3 లో. రెడ్ లైట్ ఏ ఆప్షన్ ఉందో ఆప్షన్ కంటిన్యూ ఉంది అట్లా. ఓకే. 3, 12, 1, 5 స్టార్ట్ చేయండి. కొన్ని నీళ్ళు వస్తాయి. ఓకే. అప్పుడు పార్ట్ చేసి ఓకే సార్. ఇంకోటి మధ్యలో కరెంట్ ఏమైనా బ్రేక్ అయింది అనుకోండి. ఎక్కడ బ్రేక్ అయిందో అక్కడనే వస్తుంది కదా. అయితే ఇంత మనకి ఏమైతుండే కరెంట్ బ్రేక్ అయ్యేసరికి మళ్ళీ ఫస్ట్ కి స్టార్ట్ అవుతుండే. అది కొంచెం డిస్టర్బెన్సెస్ ఎక్కువ ఉన్నాయి. అవునవును. ఇది డోర్ సెన్సార్ కదండి. దీనికి డోర్ ఓపెన్ చేసే సెన్సార్ అవుట్ అయిపోతుంది. ఓకే. ఒకసారి ఓపెన్ చేసాను. ఇప్పుడు ఆఫ్ అయిపోతుందా? ఇప్పుడు ఓపెన్ చేసి ఆఫ్ అవుతుందా? అది వాష్ లో ఆఫ్ అవుతుంది. ఓకే. వాష్ లో ఆఫ్ అవుతుంది. వాటర్ లో ఏం కాదు. వాష్ రన్నింగ్ అవుతుంటదండి కంటిన్యూ వాష్ అయినప్పుడు వాష్ అవుతుంది. ఇది అంటే ఇంగ్లీష్ బటన్ నానబెడుతుంది. ఇది వాష్ అయిన తర్వాత మీకు అప్పుడు డోర్ ఓపెన్ చేయదు. కట్ ఆఫ్ అవుతుంది. ఓకే. ఓకే. డోర్ ఓపెన్ అండి. అక్కడ చూపిస్తుంది మనకు ఆల్రెడీ. డోర్ సింబల్ సరిగా లేదు. ఓకే. సో మనకి ఇంతసేపు కూడా ఉతికింది. ఇప్పుడు బయటికి వాటర్ అయితే వేస్తుంది అనమాట. ఇగో ఈ సింబల్ బ్లింక్ అవుతుంది కదా, ఇది బయటికి అయితే వేస్తుంది. ఇక్కడ చూస్తా కింద ఒక్క నిమిషం. వాటర్ అంతా కూడా మనం బయటికి వేసేస్తుంది అనమాట ఇక్కడ. ఎస్, ఈ వాటర్ అంతా కూడా ఈ వాటర్ అంతా కూడా దిగిపోతుంది మనకి. ఇదంతా కూడా
ఇవన్నీ ఈ డైమండ్ రమ్వి అవన్నీ కూడా చుక్కలు దీనిపైన కనిపిస్తున్నాయి చూడండి, అదంతా కూడా. సో మనకు బయటికి వేసేస్తుంది వాటర్ అంతా కూడా. మా పిట్టిగాడు ఇక్కడ పరీక్షిస్తున్నాడు, ఏమో అవుతుంది ఇక్కడ అని చెప్పి పరీక్షిస్తున్నాడు. యాక్చువల్లీ ఇది సెట్ చేయాలి, నీళ్ళు బయటికి పోతే సెట్ చేయాలి, పైప్ లోపల పెట్టేసి సరిపోతుంది అనమాట. సెట్ చేస్తాను. మనకు ఆల్మోస్ట్ వాటర్ అయితే అయిపోయినాయి అనమాట. ఇక్కడ కనిపిస్తుంది మనకి. సో వాటర్ అయితే అయిపోయినాయి. ఇక్కడ చూద్దాం, ప్రోగ్రామ్ చేంజ్ అవుతుంది మనకి ఇప్పుడు. యా, ప్రోగ్రామ్ చేంజ్ అయితే అది బ్లింక్ అవుతుంది అనమాట. చూద్దాం ఒకసారి. నార్మల్లోనే పెట్టినాం. వాటర్ అంతా కూడా వెళ్ళిపోవాలి. మనకు స్పిన్ స్టార్ట్ అయిపోయింది. ఇక్కడ కనిపిస్తుంది కదా స్వింగ్ అని చెప్పి. సో నాయిస్ అండి, అసలు చీకటి ఆల్మోస్ట్ 9-10 అవుతుంది, సైలెంట్గా ఉంది. సో నాయిస్ అండి ఎట్లా వస్తుందని తెలుస్తుంది మీకు. ఇది నాయిస్ చాలా తక్కువ ఉంది. ఇక్కడికి వస్తే అసలు వినపడట్లేదు కూడా నాయిస్. సో ఇక్కడ దగ్గర పెడితే కానీ వినపడట్లేదు మనకు నాయిస్. 26 minutes చూపిస్తుంది. ఇక తిరుగుతా ఉంది ఇంకా. ఇది చూడాలి ఎంత దాకా ఏమవుతుందో. అంటే ఇది స్పిన్ అనుకుంటున్నాను తెలిసి. ఇది ఇక్కడ తిరగాల. సో మనకు ఆగిపోయింది, 2 అన్నది ఆగిపోయింది. అది తిరగడం స్పిన్ ఏందో ఆగిపోయింది, మనకి తిరగడం అంతా ఆగిపోయింది. ఇప్పుడు ఏం చేస్తుంది, మళ్ళీ వాటర్ తీసుకుంటుందా? ఎస్ మళ్ళీ వాటర్ తీసుకుంటుంది. యా, చూడండి కొన్ని వేసినా అంతే, 2-3 అవి కూడా షర్ట్స్, ఒక ట్రాకు, షార్టు, ఒక టీ షర్టు, ఓ షర్టు అంతే వేసింది. ఇప్పుడు మళ్ళీ వాటర్ తీసుకుంటుంది. వాటర్ తీసుకున్న తర్వాత ఆ తర్వాత మళ్ళీ దీనికి స్పిన్ అవుతుంది. తిరిగి వేసిన తర్వాత మనకు అయిపోతుంది. ఇంకో 22 seconds అయితే మనకు ఉన్నాయన్నమాట. వాటర్ తీసుకుంటుంది. ఇది పౌడర్ అంట, క్లీన్ చేయడానికంట. సూపర్ స్ట్రెంత్, యూజర్ ఫ్రెండ్లీ, సేవ్స్ పవర్ అంట. ఏమో ఇది తీసుకొని 500 అయితే తీసుకున్నాడు. చూద్దాం, మనకు దాన్ని బట్టి సెట్ చేసుకుందాం. ఇంకా ఇక్కడ మనకు వాటర్ పడుతూనే ఉన్నాయి. సో ఇక్కడ 20 minutes చూపిస్తుంది. ఇంకొక 20 minutesలో అయిపోతుందని. అంటే 9:15 అవుతుంది, 9:31కి అయిపోవాలి. చూద్దాం, మనం ఇది కూడా క్యాలిక్యులేట్ చేసుకుందాం. అది చూసిన మినిట్కి మనకు కరెక్ట్గానే తీసుకుంటుందా, లేదంటే ఇంకేమైనా డిలే అవుతుందా మనం ఇది కూడా చూసుకుందాము. సో ఇది ఇన్స్టాలేషన్ వీడియో. యాక్చువల్గా మళ్ళీ నేను కంపల్సరీగా మీకు రివ్యూ అయితే నేను కంపల్సరీ చేస్తా. 100% రివ్యూ అయితే కంపల్సరీ చేస్తాను. మా పిటిగాడు పిచ్చి లేపుకుంటున్నాడు, తోక కొరుకుంటున్నాడు. సో ఇది పరిస్థితి. చూద్దాం. మనకి ఇంకా ఇది వాటర్ తీసుకుంటూ ఉంది. 19 minutes బాగా తీసుకుంటుంది వాటర్ 2 times. అంటే మనం ఇది 3 పెట్టుకోకుండా ఈ వాటర్ లెవెల్ అన్నది 1 పెట్టుకున్నా 2 పెట్టుకున్నా నడుస్తుంది అనుకుంటా నాకు తెలిసినంత వరకు అయితే. ఆల్మోస్ట్ పవర్ పోయింది. యా, పవర్ కట్ అయింది ఇప్పుడే. ఇది ఇప్పుడు ఈ లైట్ ఉంది కదా, అది ఇన్వర్టర్ది అనమాట. పవర్ కట్ అయింది, మీకు లోపల చూపిస్తా కావాలంటే. పవర్ కట్ అయింది ఇక్కడ, ఇది పవర్ది. పవర్ కట్ అయింది. పవర్ కట్టేసరికి ఇది పోయిందనమాట. సో పవర్ వచ్చే వరకు మనకు అది ఉంటుందేమో, కాకపోతే ఇక మనం 24 hours later. సో గాయస్, మనకు ఎస్టర్డే పవర్ పోవడం జరిగిందనమాట. పవర్ పోయిన తర్వాత 9:30 తర్వాత పవర్ పోయింది. ఇది ఆన్ చేస్తున్నా. సో ఇది ఆన్ చేస్తున్నా. సో ఎక్కడైతే ఆఫ్ అయిపోయిందో అక్కడనే మళ్ళీ మనకు రన్ అవుతుంది అనమాట. నేను 1 day తర్వాత, అంటే ఆఫ్టర్ నేను ఇప్పుడు ఆన్ చేస్తున్నాను అనమాట. పవర్ కట్ నిన్న నైట్ 9:20కి అయిపోయింది పవర్ కట్. మళ్ళీ ఇప్పుడు 7కి, ఇప్పుడు నెక్స్ట్ డే ఈవినింగ్ 7కి ఇక్కడైతే చూడండి రన్ అవుతుంది. సేమ్ అక్కడే ఈ 22 ఉంది కదా, మళ్ళీ అక్కడే రన్ అవుతుంది అనమాట. ఇదో బట్టలు అయితే అట్లే ఉన్నాయి. చూద్దాం ఇది ఏమవుతుందో పరిస్థితి, లాస్ట్కి ఫైనల్ ఏమవుతుందో చూద్దాము. సో ఎస్, గుడ్ థింగ్ ఏంటంటే ఎక్కడైతే కట్ అయిందో అక్కడే మళ్ళీ రన్ అవుతూ ఉందన్నమాట. సో దట్ ఈస్ వాట్ వి నీడ్ అనమాట. ఇది డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ. సో మనకేం ఇబ్బంది కూడా కాదు, డైరెక్ట్గా కట్ అయినా కూడా మనకేం కాదనమాట. సో అది చూద్దాం, ఇదంతా కూడా ఎక్కడి వరకు క్లియర్ అయిపోతుందో. 22 minutes అని చూపిస్తుంది కదా, సో సేమ్ 22 minutes అవుతుందా లేదా చూద్దాం. సో గైస్, ఇప్పుడు అగైన్ ఇది మళ్ళీ వాష్ అవుతూ ఉందన్నమాట. సో 2 times. ఆ తర్వాత నాకు తెలిసి ఎండబెట్టేస్తుంది. చూద్దాం. డిటర్జెంట్ ఇది నిన్న వేసినవి. సో అన్ఎక్స్పెక్టెడ్లీ మనకు ఒక ఎక్స్పెరిమెంట్ కూడా అయిపోతుంది అనమాట మన పరిస్థితి. సో ఇక్కడ మా సింబగాడు ఏదో చూస్తున్నాడు, అంతా నీళ్ళు పడుతున్నాయి ఇదంతా కూడా ఇప్పుడే జస్ట్. యా, 18 minutes అని చూపిస్తుంది.
చూద్దాం. 7కి స్టార్ట్ చేస్తాము. 22, 7:22 ఆల్మోస్ట్ 7:22 వరకు మనకి ఎగ్జాక్ట్గా అయిపోవాలి. చూద్దాం. కరెక్టే నేను మొత్తం అంతా అయిపోయిన తర్వాత మీకు చెప్తాను. యా సో గాయస్ ఇప్పుడు మళ్ళీ వాటర్ అంతా కూడా ఇడిచేసింది అనమాట. సో ఇవేంటనంటే మార్క్స్ అయితే ఏం లేవులే కానీ లోపల మళ్ళీ తుడిచొచ్చు మనము. మార్క్స్ అయితే లేవు. వాటర్ అంతా కూడా వాటర్ అంతా తీసేస్తుంది అనమాట. యా వాటర్ అంతా కూడా పోయింది. వాటర్ అయిపోయిన తర్వాత ఇది బ్లింక్ అవుతుంది మనకి. రిన్స్ వాటర్ తీసుకుంది, సోక్ చేసుకుంది, ఉతికేసింది. ఇప్పుడు రిన్స్ అవుతుంది అనమాట. నార్మల్లోనే ఉంది మనకి. సో రిన్స్ అవుతుంది. ఇప్పుడు అది కొంచెం టైం పట్టిన తర్వాత మనకు మొత్తం కూడా తిరుగుతుంది అనుకుంటా నాకు తెలిసి మ్యాక్సిమం. సో ఇన్బిల్ట్ వాటర్ హీటర్ అయితే లేదు దీంట్లో. యా గాయ్స్ మళ్ళీ ఇది మొత్తం కూడా రొటేట్ అవుతుంది. సో 11 minutes. సో షేక్ అయ్యేది చూడండి ఒక్కసారి. స్టేబుల్గా ఉందా, షేక్ అవుతుందా మీకు అర్థమవుతుంది. సో ఇదో స్టేబుల్గానే ఉంది. నాయిస్ కూడా చాలా తక్కువ వస్తుంది. అబ్జర్వ్ చేయండి నాయిస్. వీడు సతాయిస్తున్నాడు పిటి. నాయిస్ చాలా తక్కువ వస్తుంది. సో ఇట్స్ సెయింగ్ 11 minutes అని చెప్పి. ఇంకా తొందరగానే అయిపోతుంది అనమాట, మనకు చాలా ఫాస్ట్గానే అయిపోతుంది. యా మనకు ఫ్యాన్ ఇది స్పిన్ అవ్వడం అయితే ఆగిపోయింది అనమాట. సో ఇప్పుడు ఏమవుతుందో చూద్దాం. మళ్ళీ రొటేట్ అవుతుంది. ఎస్ మళ్ళీ ఆగింది. ఓకే మళ్ళీ స్టార్ట్ అవుంది. మళ్ళీ ఆగింది. చూద్దాం ఏమవుతుందో చూద్దాము. సో అప్డేటెడ్ మెషిన్ వచ్చిన తర్వాత మనకు కూడా పెద్ద దీని గురించి అంతగా తెలియదు. చూద్దాం. ఇప్పుడైతే కంప్లీట్ ఆగిపోయింది. ఎస్ స్టాప్ అయింది. సో మళ్ళీ స్టార్ట్ అవుతుంది. ఎస్ ఇక్కడ బటన్ ఇక్కడ అది వస్తానే ఉంది. సో ఇక్కడ మళ్ళీ స్పీడ్ పెరిగింది. చూడొచ్చు 9 minutes అని. రాను ఫాస్ట్ అయితే పెరిగిపోయింది అనమాట. పెరుగుతూ ఉంది చూడండి. ఫీల్ ద నాయిస్. ఇప్పుడు కూడా ఎవ్వరు లేరు. ఇప్పుడు కూడా చాలా చీకటి. ఇప్పుడు కూడా ప్రశాంతంగా ఉంది మన ఇంట్లో. సో చూడండి. సో లిటిల్ వైబ్రేషన్ అయితే ఉంది చూడండి. నా హ్యాండ్ పెడతా. సో ఏ విధంగా షేక్ అవుతుందో చూడండి. అదనమాట మిషన్. ఆ విధంగా అయితే షేక్ అవుతుంది. లైట్గా, చాలా లైట్గా షేక్ అవుతుంది. ఎంతమంది పాత మిషన్ దడుని కొడుతుండే. ఇట్స్ 8 minutes షేక్ అవుతుంది. సో హై స్పీడ్లో రొటేట్ అయితే అవుతుంది ఇప్పుడు ప్రజెంట్గా. మనకు అసలు బట్టలు ఉన్న విషయం కూడా తెలుస్తలేదు. సో యూ కెన్ ఫీల్ ద వైబ్రేషన్. ఇది పరిస్థితి. సో నాయిస్ అయితే వినండి. యా ఇదనమాట. సో 5 minutesకి అయితే వచ్చేసింది. అనిపిస్తుంది కదా. ఇక్కడ లైట్గా మనకైతే వైబ్రేట్ అయితే అవుతుంది అనమాట. ఇక్కడ మనం పట్టుకుంటే ఏమవుతలేదు. ఇక్కడ లైట్గా ఈ కాంటాక్ట్ ఉంది కదా, ఈ కాంటాక్ట్ దగ్గర ఇక్కడ లైట్గా అవుతుంది. మళ్ళీ ఇక్కడ కూడా అవుతుంది. నాయిస్ అయితే వస్తుంది, వైబ్రేట్ అవుతుంది. చూద్దాం ఇదంతా అయిపోయే వరకు ఎంతసేపు పడుతుందో. టూ మినిట్స్ ఉంది అయిపోయిన తర్వాత. సో ఎస్ 1 minute అయింది. ఇది తిరగడం కూడా ఆగిపోయింది మనకు. బట్టలు చూడు. ఎస్ నాయిస్ అయితే వచ్చింది, ఆగిపోయింది, ఖతం. ఆగిపోయింది అది, అంతే, ఖతం. యా సో గైస్ పాత మిషన్ కన్నా 100 రెట్లు మేలు. చాలా బ్రహ్మాండంగా ఆరేసింది. జస్ట్ మనం ఇట్లా వేసేసుకొని ఫ్యాన్ కింద వేసుకొని తర్వాత ఒక 10 నిమిషాలు ఆరిన తర్వాత వేసుకొని పోవచ్చు కూడా అనమాట. సో కొన్ని వేసిన తర్వాత మళ్ళీ మిగతా వేద్దాం. తర్వాత మళ్ళీ ఒక రివ్యూ వీడియో అయితే చేస్తా, దీని గురించి అయితే మళ్ళీ మాట్లాడతా. చలో. యా
సో గాయస్ చూసిరు కదా వీడియో అదనమాట. సో నాయిస్ అయితే తక్కువనే వస్తుంది, వైబ్రేషన్స్ అయితే తక్కువనే ఉన్నాయి ప్రీవియస్ దాంతో పోలిస్తే. సో బెటర్ అనమాట. సో బెస్ట్ కోసమే మనం అప్డేట్ అయ్యి వేరే మిషన్ అయితే తీసుకోవడం అయితే జరిగింది. సో గాయస్ ఈ వీడియోకి అయితే వీడియో అయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా ఈ మిషన్ తీసుకోవాలంటే ఆబ్వియస్గా తీసుకోవచ్చు అని నేను చెప్తా. అంటే మన మిషన్ కాదు, వేరే ఈ మిషన్ ఇట్లాంటి మిషన్ మళ్ళీ ఇంకోటి కొనొచ్చా అనే ఆలోచన చేస్తే ఆబ్వియస్గా కొనొచ్చనే నేను చెప్తాను అనమాట. సో గో విత్ దిస్. బాగున్నాయి, మంచి ఆప్షన్స్ అయితే ఉన్నాయి, అప్డేటెడ్ ఉంది, చాలా బాగుంది. సో దీని గురించి రివ్యూ అయితే చేస్తా. రివ్యూ చేసిన తర్వాత బెటర్, అప్పుడు కొనడం ఇంకా బెటర్ అనమాట. సో కొంచెం ఆగి ఒక 1.5 months 2 months తర్వాత ఖచ్చితంగా రివ్యూ అయితే చేస్తా. సో వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఛానల్ పేరు గుర్తుంది కదా, మామూలు మారుతి బ్లాగ్స్. గంట కొడితే దిమ్మ తిరిగిపోతుంది. సో రైట్ నౌ సైనింగ్ ఆఫ్, బై బై, జై హింద్, గుడ్ నైట్.